হাদিস শরীফর মইধ্যে আছে, তোঁয়ারা জন্ম দিয়্যে দিন তোঁয়ার ফরিবার, আঁই বানাই দিন আঁর ফরিবার। তোঁয়ার ফরিবাররে আদর গইল্যে তোঁয়াত্তে ভালা লাগে, আঁর ফরিবাররে আদর গইল্যে আঁত্তে ভালা লাগে। তোঁয়ার ক্ষতি গরের, ঝাড় জঙ্গল হাডি ফেলঅ হালাল, ক্ষতি ন গরের, এইন অনর্থক ন হাডিবা, এইনে আল্লার জিকির গরের, ঠিক কিনা? ডঁর গরি মাতো না। আঁরার দেশত হাম নাই বলে গইত্তো, কি নাই বলে আইত্তো। ইতার বাফে ন ফাদে উইতই, ইতে ফাদের দে চিতই। অনর্থক হাম গরে দে মানুষ হট্টা আছে না নাই? ন মাতে কা? ফাগল কুত্তা, বিষাক্ত সাপ, ফাগল কুত্তা, বিষাক্ত সাপ। ইউন আঁই বানাই দি না আল্লায় বানাই দে? আবার হঅ, আঁরে আল্লায় মানুষ ন বানাই ফঅল কুত্তা বানাইত ফাইত্তো না ন ফাইত্তো? আঁরে যে মানুষ বানাইয়্যে, ইন কি আঁর যোগ্যতা না আল্লার দান? তা আল্লাহ ইবার হতা মনত ন গরিবি না ফুত? আঁর ফোয়ায় আঁরে চাইবো, আঁই আঁর ঘরত থাইক্কুম, আঁর টিঁয়া দি চিকিৎসা গইজ্জুম, আঁর গাড়ি দি আঁই যাইয়ুম, বেগ্গিন আঁর, আঁর, আঁর গল্লি ওডা। তুই একবার আল্লার নাম ন লইলি দি। তোত্তুন হাবিল মানুষ তাইবার জাগা নাই দি নাই নে? তোত্তুন হাবিল মানুষ এহানা ফইসা নাই দি নাই নে? তোত্তুন হাবিল মানুষ ফোয়াছা নাই দি নাই নে? তোত্তুন হাবিল মানুষ উশে মরদ দে নাই নে? তো তুই দে বেগ্গিন ফাই গেছিস, কি তোর যোগ্যতা না আল্লার দান? তো তুই একবারও ন হইলি দি, আঁরে আল্লায় ফোয়া দিয়্যে, ফোয়ায় আঁরে চাইবো। আল্লায় ঘর দিয়্যে, ঘরত আঁই থাইক্কুম। আল্লায় টিঁয়া দিয়্যে, আঁই চিকিৎসা গইজ্জুম। আল্লায় এক্কান গাড়ি দিয়্যে, আঁই গাড়ি, তুই আল্লার নাম মান ন ললি কা? যত সম্পদর জিকির গইল্যা, স্মরণ গইল্যা, আল্লার নাম ন লঅ, এইন দুনিয়া। যে সম্পদে আল্লার নাম ভুলাই ফেলাইয়্যে, এইন দুনিয়া। আর সম্পদে আল্লার নাম ন ভুলায়, আঁরে আল্লায় দিয়্যে দে, এইন দিন, এইন ধর্ম। ঠিক কিনা? ডঁর গরি মাতো না। দিন ধর্ম শিখিবাল্লাই বাআরে যা ফইত্তো ন। যে সম্পদে আল্লারে স্মরণ গরাইবো, এই সম্পদ ইবা দিন। যে সম্পদে আল্লারে ভুলাই ফেলাইয়্যে, এইন দুনিয়া। এবিলে হিসাব গর বেগ্গুনে। ফোয়া ইবা আঁর যোগ্যতা না আল্লার দান? ন মাতর কা? হাইন্দে হাইন্দে আরশো লামাই ফেলাইয়্যে, ফোয়া ন ফাই দে আছে না নাই? আছে না নাই? বিয়া গইত্তে গইত্তে 15উয়া গইজ্জে, ফোয়ার নাম নাই। আর উগ্গুয়া বিয়া গইজ্জে দে উগ্গুয়া, ফোয়া অইতে অইতে ঘরর বেড়া ফাড়ি যার। বুঝা যার দে ফোয়া দিয়নর মালিক কি বউ না আল্লাহ? আল্লাহ। তা আল্লার নাম মান ন ললি কা? একজন হিন্দু লেন্ডি ফিঁদিয়েরে মাগের। আঁরার দেশত আছে, রাঙ্গুনিয়া রাজবাড়িত আঁর বাড়ি, রাজানগর, রাজা ভুবন, রাজা মইনুদ্দিন আছিল বলে, 36 জাতিরে এডে বোয়াইয়্যে, এতল্লাই আঁই বেগ্গুন দেইক্যি। এডে দেইলাম দে, উগ্গুয়া বিজাতি লেন্ডি ফিঁদিয়েরে মাগের। ইবারে যাইয়েরে হইলাম দে বা, এত মাগা মাগর, ফিঁদিবার এক্কান লুঙ্গিও নাই, গাত দিবার উগ্গুয়া গঞ্জিও নাই। ইন্দি হষ্ট গরর, উন্দি রাজা অইত ফারিবা, কলমা ফরি ইমানদার অ। ইবা হঅ দে, কলমাও লাইগতো ন, ইমানদারিও লাইগতো ন, আঁর লেন্ডি ইয়ান সারের। এই লেন্ডি ইয়ানে আল্লাহ ভুলি গেইয়্যে দে, এইয়ানর নাম দুনিয়া। ঠিক না? হযরত সুলাইমান ফয়গাম্বর, ইবা দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, আবার পশু পাখির ভাষা বুঝে, আবার তামাম দুনিয়ার রাজা। সুলাইমান ফয়গাম্বর, দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, পশু পাখির ভাষা বুঝে, তামাম পৃথিবীর রাজা, আবার শুধু মানুষর রাজা ন, জিনরও রাজা। ঠিক না বেঠিক? এই সুলাইমান এত বড় রাজা অইয়েরেও, ইবা তো বাংলাদেশর রাজা ন, তামাম পৃথিবীর রাজা। পৃথিবীর রাজা গেইয়্যে দে চারগুয়া, হউয়া গেইয়্যে দে? দুয়া কাফের, উগ্গুয়া বুখতে নসর, আর উগ্গুয়া নমরুদ। দুনুয়া কাফের। আর দুয়া ইমানদার, উগ্গুয়া সুলাইমান ফয়গাম্বর, আর উগ্গুয়া জুলকারনাইন। এ সুলাইমান ফয়গাম্বর তামাম পৃথিবীর রাজা, নিজে ফয়গাম্বর, ফয়গাম্বরর ফোয়া, পশু পাখির ভাষা বুঝে, আবার বাইতুল মুকাদ্দাস ইসলামর ফইল্লার কেবলা, ইয়ানর নির্মাণর দায়িত্ব ফাইয়্যে দে ইবা। বেগ্গিন গুণ। ইয়ার বাদেও সুলাইমানে, আঁরা তো রাতিয়া ঘুম যাই, সুলাইমান রাতিয়া উডি হাঁদে। ওগো আল্লাহ, আঁরে যে সম্পদ দিয়েরে সম্মান দিয়্যো, টর্চ তো তোঁয়ার আতত, ইক্কা মারি দিয়ে দে, আঁই ফঅরত আছি দে। ও আল্লাহ, টর্চ তো ঘুরাই ন দো, আঁরে তুঁই সম্পদ দিয়ো they in হারাইয়েরে বেইজ্জত ন গইজ্জো। ও আল্লাহ, আঁই ফঁতর ফরি যাইয়ুম গই, আঁরে বেইজ্জত ন গইজ্জো। যে সম্মান দিয়ো টর্চ এদিকে মারি, টর্চ ঘুরাইয়েরে আঁরে বেইজ্জত ন গইজ্জো। সুলাইমান রাতিয়া হাঁদের। সুলাইমান তামাম পৃথিবীর রাজা অইয়েরে আল্লাহ ন বুলি দে দিন অই গেইয়ে, উইতে লেন্ডি ফিন্দি আল্লাহ বুলি গেইয়ে, দুনিয়া অই গেইয়ে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা দিনদার অইতাম চাইদ্দে না দুনিয়াদার অইতাম চাইদ্দে? আবার হঅ, হাই ফেলাইয়্যে ফোঁয়াল্লার, আবার হঅ, দিনদার। উগ্গা সওয়াল ফরের। আঁরা আল্লাহত্তে মইধ্যে মইধ্যে অইলেও খুঁজি, তো বাংলাদেশ গরিব কিয়া? রাশিয়া, আমেরিকা আল্লাহ ন চিনে, ন খুঁজে, তো রাষ্ট্র ইন ধনী কিয়া? আঁরা খুঁজি দে হম কা, তারা ন খুঁজে দে বেশ কা? তার জবাব, মার্ডার কেসর আসামি, অমুক তারিখত ফাঁসি, বিচারকে হই দিয়ে দে, কি হাইতো চার হাবাই দে। ঠিক না? ইতে হয় দে, আঁই কুইচ্চা হাইয়ুম দে, হয় দে হা। ব্যাঙ হাইয়ুম দে, হা। হচ্ছপ হাইয়ুম দে, হা। কেঁড়া হাইয়ুম দে, হা। ফাইল্লে গু হাই ফেলা, গু আর ফাতি ন। ঠিক না বেঠিক? ইবা মার্ডার কেসর আসামি। আর যে 3 মাইস্যা জেলত গেইয়্যে, ইতারে ডাইল দিয়েরে ভাত দিবো দে। ইতে জেল শেষ অইলে বাড়িত যাই বিরিয়ানি হাইবো। ঠিক না? উইতে হানার ফাইতো নয় দেই, হাবাই দেদ্দে। রাশিয়া আমেরিকারে বানাইয়্যে হনে? হাবার হনে? হায়াত দের হনে? আল্লাহও ন চিনে, আল্লাহর গিন হার? এতল্লা জাহান্নামত যাইবো, ফাঁসি অইবো। তা আল্লাহ হদে কি হাবি হাইল। ঠিক না? আঁরা ইমানদার, সঠিক মতো ইমান আদায় গরি ন ফারি, ভুল ত্রুটি অই গেইয়্যে। এতল্লা হাদিসত আছে, الدنيا سجن المؤمن, ইমানদারর লাই দুনিয়া কারাগার। আঁরা কারাগারত আছি 3 মাইস্যা, ডাইল দি ভাত হা ফরিবো। উইতারা ফাঁসি অই যাইবো, যিয়ান চার ইয়ান হাইলর। ঠিক না বেঠিক? ডঁর গরি মাতো। আঁরা জেলত কেনে? জেলর হানা এক রহম, ইমানদারর হানাও এক রহম। আঁরা ফোয়াদর ফার্টি নয়, হালালর ফার্টি। হালাল অইলে তিতা হরলা হাই ফেলাইয়ুম, হারাম অইলে ফোয়াদর সেরা শুয়রর গোস্ত আমরা খাবো না। ঠিক না বেঠিক? জেলর জাগা ছোড, ইমানদারর জাগা দুনিয়া ছোড। নিজর গান ব্যবহার গরিবা, আইল টাইলর নান হারাম, সীমা টাইলর নান হারাম, মিথ্যা মামলা হারাম, মিথ্যা সাক্ষী হারাম। হতা ঠিক নে? জেলর জাগা ছোড, আঁরার জাগা ছোড। নিজর গান ব্যবহার গইজ্জুম দে, আইল টাইলন হারাম। উগ্গা সওয়াল। হুজুর, অনে হইতে এগ্গুন আইল টাইলন হারাম, ইমানদারর লাই জাগা ছোড, জেলহানা। আঁরার এডে উগ্গা আছে দে তাবলিগর আমির, স্টেজর বক্তা, মাদ্রাসার মুহাদ্দিস, মাথাত ফঁরি, আতত আজারি তসবিহ। আঁরা বেগ্গুন ইবারে নেককার বুলি হই। ইবা নেককারিত সেরা, আইল টাইলনত সেরা। এইল্লে তাইত ফারে না ন ফারে? এডে আছে হইদ্দি ন। আবার আঁরা বাতও দিতো ন। অইন্য জাগাত আছে দে, এইল্লে ফারে না ন ফারে? তনে হইতে লাইগ্গুন আইল টাইলন হারাম। নেককারর লাই দুনিয়া জেলখানা। ইবা নেককারিত সেরা, আইল টাইলনত সেরা। আইল টাইলিত ন ফারে হইলেন ইয়া ফাইল্লো দে। তার জবাব, আঁরা বেগ্গুনে নেককার হইলে হবে না, আল্লায় নেককার হওয়া ফরিবো। ঠিক না? আঁরা হইদ্দে ইবা নেককার, আল্লাহ হয় দে ইতে সেরা বাটপার। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ নেককার হন নি আল্লাহ। বিয়ার দিন মাইয়াফুয়া উগ্গুয়ারে সাজার, বেশি সুন্দর লাগের। বান্ধবী অলে হয় দে, বিশ্ব সুন্দরী, তোরে আজিয়া বেশি সুন্দর লাগের। মাইয়াফুয়া ইবা হাঁদের দে, চোগর ফানি টপ টপ ফরের। তোরে হইলাম বিশ্ব সুন্দরী, তুই হাঁদর কা? তোরার গালে আঁরে সুন্দরী হইলে ন অইবো, যার ঘরত আঁরে বিয়া দিয়েরে ফাঠর, ইতার গালে সুন্দরী বলা লাগবে। ঠিক না বেঠিক? গোডা দুনিয়ায় ফান দিলে ন অইবো। কোরআন শরীফত আছে, إن الصلاة تنهى عن الفحشاء والمنكر। নমাজরে কায়েম গরো, নমাজে ফুশ ফাশত্তুন বাঁচাইবো, অবৈধ হামত্তুন বাঁচাইবো। উগ্গুয়া সওয়াল ফরের, কোরআনত আছে নমাজে অবৈধত্তুন বাঁচাইবো, ফুশ ফাশত্তুন বাঁচাইবো। আঁরার এডে উগ্গুয়া আছে দে সেরা নমাজি, আবার সেরা ডোমর মতো গাইল দে। এইল্লা হতা আছে না নাই? এডে আছে তো ন? আছে। তো নমাজে বলে ফুশ ফাশত্তুন বাঁচায়, ইবা তো সেরা ডোমর মতো ব্যবহার গরের। তার জবাব, আঁরা হইদ্দে ইবারে নমাজি, আল্লাহ হইদ্দে ইবা নমাজি ন। আসলে নমাজি অইলে নমাজে ফুশ ফাশত্তুন বাঁচাইতো। ঠিক না? আরেক জবাব, যেতন নমাজ ফরের, এতন তো ডোমর মতো গাইলত্তুন বাইচ্চে। নমাজ যদি ন ফইত্তো, টাইমিয়ে মতো ডোমর নান গইত্তো। ঠিক না বেঠিক? ডঁর গরি মাতো। জিয়লখানার মইধ্যে মানুষ চিরকাল ন থাকে, দুনিয়া আঁরার জিয়লখানা, আমরা চিরকাল থাকবো না। আঁরা বেহেস্তর টিকিট ফাইলে আঁসি আঁসি আল্লাহর দরবারত যাইয়ুম। আল্লাহ বেহেস্তর টিকিট লইবার লাই তৌফিক দান গরুক। আমিন কও। আল্লাহ। এক্কান এক্কান হতা অনরা হন, আইস্যুন দে মাইনষত্তুন বাহবা লইবার লাই না আল্লাহ ফাইবার লাই? দলাদলি গরিবার লাই না আল্লাহ ফাইবার লাই? বেশি মানুষ অইয়্যে দেহাইবার লাই না নিজে আল্লাহওয়ালা অইবার লাই? তইলে তিন্নান নিয়ত গরন। সইত্য হতা শুইন্যুম, সইত্য হতা বুঝি লইয়ুম, হনদিন সুযোগ অইলে আমল গইজ্জুম। আমল আজিয়া ন লাইবো, আমল ফরে। সইত্য শুনি লইয়ুম, সইত্য বুঝি লইয়ুম, সুযোগ অইলে আমল গইজ্জুম। এই তিন নিয়তে আইয়ো। আইবার সমত, বসার সমত, যাইবার সমত আল্লায় ন গরক, কেয়াই যদি মারা যায়, আল্লায় শহীদি দরজা দান গরিবো। ইবারে হয় দে ফাডা জাল দি রুইত মাছ। যুদ্ধ ন গরিয়েরে শহীদি দরজা। যুদ্ধ ন গরিয়েরে শহীদি দরজা। উগ্গুয়া সওয়াল, অনে হইলেন দে আল্লায় ন গরক, শহীদি দরজাত্তুন ন গরক কা হইলেন? ইয়ানর জোয়াব অইলদে, আল্লায় ফত্যিকরে এক্কান হায়াত নির্ধারিত গইজ্জে না ন গরে? ন মাতর কা? এই নির্ধারিত হায়াত্তান আল্লায় ফত্যিকরে সুখে কাডিবার তৌফিক দান গরক। আবার হঅ আমিন। নির্ধারিত হায়াতরে আল্লায় সুখে কাডিবার তৌফিক দান গরক। ডাক্তরে হায়াত বাড়াই দে, না আছে দে হায়াতত আত বুলাই দে? ন মাতর কা? ডাক্তরে আত বুলাই দে, অবা, হায়াত বাড়াই ন ফারে। 1 সেকেন্ড হায়াত বাড়াইবো, এইল্লা হনো ডাক্তর আছে না? এইল্লা হনো বুজুর্গ আছে না? এইল্লা হনো ওলি আছে না? এইল্লা হনো নবী আছে না? বুখারী শরীফর হাদিস, إني لا أدري ما بقائي فيكم। বিশ্বনবী ন অইলে দুনিয়া ন অইতো, ইবা হদ্দে, আঁই ন জানি আর হতদিন তোঁয়ারার লয় আছি। আর হদিন আছি আঁই ন জানি। বিশ্বনবী অইয়েরে, যিবা ন অইলে দুনিয়া ন অইতো। দুনিয়ার আউলিয়া বেগ্গুন এক ফাল্লাত গরো, নবীর ঠেঙ্গর বালুর বাইন্না অইতো ন। ঠিক না? এই নবী হদ্দে, আঁর হায়াত হদ্দুর আঁই হইত ন ফারি। তো হায়াতর মালিক কে? হায়াতর মালিক কে? বুঝি লইবা দে, কেয়ারে ঘৃণা গরনর দরকার নাই। বাজান ফোয়া দঅ, বাজান এমপি বানাই দঅ, বাজান বেরামত্তুন ভালা গরি দঅ। দহশত ইবা বাজানরে ন হইয়ো। মালিক আল্লাহ, আল্লাহরে হঅ, ইবারে উছিলা বানাও। ও আল্লাহ, আঁরে তুঁই কবুল গরিবা দে তিন আমল আঁত্তে নাই। তবে তোঁয়ার নেককার মানুষ যিবা তোঁয়ার ওলি, ইবারে আঁই মহব্বত গরি। এই মহব্বত ইয়ানর উছিলায় আঁর দোয়ান কবুল গরি লও। আল্লাহরে হইবা দে, ইবারে ন। ঠিক না? ইবায় যদি তোঁয়ারে ফোয়া দিত ফারে, তাই মইল্লো কা? মইজ্জে না ন মরে? অউছে মইজ্জে দে, না বাইদ্য অইয়েরে মইজ্জে দে? বাইদ্য অইয়েরে আল্লায় নেরগই দে। ঠিক না? শেফার দোয়াত ফরাইয়্যে, খতমর খতম ফরাইয়্যে, সূরায়ে আনাম ফরাইয়্যে, ইয়ার বাদে খতমে তাহলিল ফরাইয়্যে, হোমিওপ্যাথিক খাইয়্যে, এলোপ্যাথিক খাইয়্যে, কবিরাজি খাইয়্যে, লন্ডন আমেরিকা গেইয়্যে, টিঁয়াও শেষ, মরিয়েরে সেপ্টা। হায়াত মউতর মালিক কে? আল্লাহ। আউলিয়ায়ে কেরামর লয় বেয়াদবি ন গরিবেন, শ্রদ্ধা গরিবেন, সম্মান দিবেন। ইতারার উছিলা দিয়েরে খুঁজিবেন দে কাত্তে? মালিক কে? হায়াত মউতর মালিক আল্লাহ। হনো ডাক্তরে কি হায়াত বাড়াইত ফারিবো না? ডাক্তরও মরি যায় না ন যায়? গত বছরর ঘটনা, শহরর মইধ্যে সেরা ডাক্তার হাই লেভেলর গাড়িত গরি আইয়্যের। মারাত্মক রুগীরে চাইবাল্লাই যার দে। রুগীর এডে যাইবার আগে ইবার হাই লেভেলর গাড়ি দি ট্রাক এক্কান আইয়েরে ডলি দিয়্যে। গাড়িও শেষ, ডাক্তরও শেষ, রুগী আইজো রই গেইয়্যে। হায়াত মউতর মালিক কে? আল্লাহ। রুগী ইয়ান রুগীর লাই গজব, বেরামি ইয়ান বেরাইম্মার লাই গজব। ডাক্তরর লাই রহমত, বেরাম অইয়্যে দে তোঁয়ারে ফিস দের দে। ঠিক না? রুগীর লাই রুগী ইয়ান গজব, ওষুধর দোয়ানর লাই রহমত। ভাইগ্য ভালা বেরাম অইয়্যিল, তোর ওষুধ ইন কিনের দে, আনো হন কিনের দে। ঠিক না? এতল্লাই রুগী ইয়ান রুগীর লাই গজব, ডাক্তরর লাই রহমত। রুগীর লাই গজব, ওষুধর দোয়ানর লাই রহমত। হনে কি আইজো যদি গোমরা অয়, ইবারে গাইল ন দিয়ো। গোমরাহি ইয়ান ইবার লাই গজব, আঁরার লাই রহমত। আঁরা বুঝাইয়েরে সওয়াব ফাইয়্যুম। ঠিক কিনা? ডঁর গরি মাতো না। শিরিক গরক, বেদাত গরক। শিরিক গরের, বেদাত গরের, যদি জাহান্নামত যন ফরে হে যাইবো দে, আঁর ক্ষতি তো নাই। আঁই ডোমর নাম গাইল কিল্লাই দিয়ুম? ইসলাম তো ডোমর ধর্ম ন। ঠিক না বেঠিক? ডঁর গরি মাতো। গোমরা কিছু আছে দেই, মাহফিল গরন হালাল অইয়্যে দে। বেগ্গুন বেহেস্তর টিকিট থাইলে মাহফিল গরন হারাম অইতো। ঠিক কিনা? ডঁর গরি মাতো না। তো গোমরাহি, ইয়ান গোমরা ব্যক্তির লাই গজব, আঁরার লাই রহমত। আঁরা মাহফিল গরি বুঝাইয়্যুম, আঁরা এনে ফাইল্লে বুঝাইয়্যুম, সওয়াব ফাইয়্যুম। তে মানি লইলে ভালা, নইলে আল্লায় ধরিবো। আঁর ক্ষতি তো নাই, আঁই ডোমর নাম ব্যবহার কিল্লাই গইজ্জুম? ইতে শিরিক গরের, বেদাত গরের, ইয়ান যেন কিতাবত নাই, তুই ডোমর নাম গাইল দর দে, ইয়ানও কিতাবত নাই। ঠিক কিনা? ডঁর গরি মাতো না। হনে কি আঁর গোল নাই, বেগ্গুনরে খাবার দে আল্লায়। হনে কি আর হায়াত আঁই ন দি, হায়াত দিয়ে দে আল্লায়। হনে কি আর আঁই ন বানাই, বানাইয়ে দে আল্লায়। আল্লাহ ইবা বেয়াক্কল না, আল্লায় বানাইয়েরে খাবার, তুই কা গাইল দর? ঠিক না বেঠিক? ডঁর গরি মাতো না। ইসলাম ডোমর ধর্ম নাকি মানবতার ধর্ম? অসভ্যতার ধর্ম না সভ্যতার ধর্ম? জুলুমর ধর্ম না দয়ার ধর্ম? মহামানব বিশ্বনবী। আঁর নবী যদি ডোম অইতো, আঁই আজিজুলকে নবীর উঅরে ইমান ন আইনতাম। আঁই ইমান আন্নি কা, আঁই অসভ্য, সভ্যতা শিখিবাল্লাই নবী লাগের দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। খুব খেয়াল গরিবা। খুব খেয়াল গরিবা। ফাআরর মইধ্যে মানুষ উগ্গুয়া আসাইচ্ছা বাঁল, চুকচুক্কা হালা, কুত্তা ফাডা, সমাজত দাম নাই, মেজ্জানর ন হয়, গরু চরার ফাআরত। ইল্লে থাইত ফারে না ন ফারে? রসুল থলির মাইধ্যে সাহাবি লই বই রইয়ে। উইবা গরু চরাইন্যা কাফের ইবা লামি আইস্যে। আইয়েরে নবীরে, বই রইয়ে দে সাহাবি লইয়েরে নবীরে ডাক দের, মোহাম্মদ, মোহাম্মদ, মোহাম্মদ। মুহাম্মদ হইন ন জানে, নবী রসুল তো হইন ন জানে ও। মোহাম্মদ, মোহাম্মদ। রসুল এনগরি চাই রইয়ে। সাহাবি অল, আঁরার নান যারা আবেগি চলে, আবেগি এন থাকে। আবেগি এন ইসলাম ন, বিবেক লাইবো। ঠিক না? সাহাবি উগ্গা হয় দে, হুজুর, বইন ফুত ইবা আঁর বাগত দন না। হটুর গরিত ফারি চাই। আর উগ্গা হয় দে আঁর বাগত দন না, কেঁশ হোয়ান আছে গনি ফেলাই। আর উগ্গা হয় দে আঁর বাগত দন না, রামধনুয়ান ছিঁড়ি ফেলাই। সাহাবি বেগ্গুন নবীর ফক্কে, উইতের বিফক্কে। আইজলত মুলুই অইলি, আঁই হইতাম দে, হ্যাঁ, ধরিল, বইন ফুতরে মারি ফেলা। আঁর ফতোয়া ন লইস। আঁই মুলিঙ্গার ফতোয়া ন লইস। আঁর নবী জালেম না রহমাতুল্লিল আলামিন? আঁর নবী কি হয়? চুপ গর। মারি ফেলন সমাধান নয়। আল্লায় আঁরে মারইন্যা বানাই ন ফাটায়। আঁর নাম রহমাতুল্লিল আলামিন। আঁরে বুঝাইবার লাই ফাটাইয়ে দে। ইবা ন বুঝের, আঁই বুঝাইয়ুম দে। হেদায়তর মালিক আল্লাহ। আল্লাহ মনে চাইলে হেদায়ত দিবো, নইলে ন দিবো। আঁর দায়িত্ব অইল দে বুঝান। তোরা মারর কা? নবীয়ে এন হইয়ে। আঁর নান আদিলিক্কা মুলুই অইলে হইতাম দে বইন ফুত মারি ফেলা। আঁর ফতোয়া ন লইয়ো। নবীর গলো। ঠিক না? উইবা সুযোগ ফাইয়ে মানুষ ইবা। দেশত বিচার থাইলে লারি দুরিও বিচার ফায়। দেশত বিচার ন থাইলে নেতাও কেতার তলে যায়। ঠিক না বেঠিক? যেত্তে নবীয়ে মারন্নান মানা গরি দিয়ে, উইতে তেল বাড়ি গিয়ে। ইতে আবার হয় দে মোহাম্মদ, মোহাম্মদ, মোহাম্মদ। আবার মোহাম্মদ, মোহাম্মদ গরের। তোঁয়ার দলে আঁরে ন মারের কা? দেহন নি, ওই বিচার আছে দেই, লারি দুরিও বিচার ফাদ্দে। তোঁয়ার দলে আঁরে ন মারের কা? রসুল হয় দে, আঁই মানা গইজ্জি দে। কারণ তোঁয়ারেও আল্লায় বানাইয়ে, আল্লায় খাবার, আল্লাহ হায়াত দিয়ে। আঁই বুঝাইত ফাইজ্জুম দে, আঁই মারিত ফাইত্তাম ন। আঁই মারইন্যা নবী নয়, আঁই বুঝাইন্যা নবী। হয় দে, আঁইও আইস্যি দে গরু চরাইদ্দেত্তুন তোঁয়ারে ফরীক্ষা গরিবার লাই। কেন লাগে? রসুল হয় দে, তুইও আঁরে ফরীক্ষা গরিবি নে? হয়, ন গইজ্জুম না, তুঁই বলে রহমতর ট্যাবলেট। তোঁয়ারে খাইলে বলে বেহেস্ত, তো ট্যাবলেট ঠিক আছে নি চাইলাম দে। হয়, তুই কি ফরীক্ষা গরি কি ফালি? হয় দে, আঁই ফাই। কি ফাইয়স? হয় দে, আঁই বুঝিত ফাইল্লাম, তুঁই দলর নবী নয়, আল্লাহর নবী। ঠিক না? তুঁই দলর নবী অইলে এতন আঁর জানাজা 10 বার অইতো। জানাজা হবার অইতো দে 10 বার। তুঁই আঁরে দয়া গইজ্জো দে ন। ফোয়ার আতত কেলা দিলে বুড়ার মন ফাআ যায়। আল্লাহর বানাইন্যা বন্দারে আদর গইল্লে আল্লাহর অন্তর ফাআ যায়। তুঁই আল্লাহরে আদর গইজ্জো দে, আঁরে আদর গইজ্জো দে ন। আল্লাহর বন্দা দেই আঁরে ন মারো দে। রসুল হয় দে, তুঁই তো বুঝি ফেলাইয়ো দে, আল্লাহ দিলে। আলহামদুলিল্লাহ। তইলে ইবান আনি ফেলো, নইলে তোঁয়ারে মারি ফেলাইয়ুম। ইন আইজলকর ফতোয়া। রসুলে ফতোয়া ইবা ন দে। আল্লাহ দিলে বুইজ্জো দে তুঁই। আঁর দায়িত্ব অইল দে বুঝানি। তুঁই যে এদ্দি বুঝি গেইয়ো। আঁই তোঁয়ারে আদর গইজ্জি দে ন, তোঁয়ারে আদর গরি আল্লাহরে আদর গইজ্জি দে। আঁই দলর নবী ন, আল্লাহর নবী। আল্লাহর বন্দা দেই তোঁয়ারে ন মারাই দে। এন নবী যেত্তে হইয়ে, হয় দে বিল তুঁই যও। হয় দে হডে যাইতাম? তুঁই আইয়ুন লইয়েরে বেহেস্তত যাইবা গই। আঁই ইন্দি গরু চরাইয়ুম, উন্দি জাহান্নামত যাইয়ুম। তোঁয়াত্তে ফোয়া লাগদে না, আত বাড়াই দও, আঁর আত্তান ধরি কলমা ফড়াই দও। সুবহানাল্লাহ হঅ। আলহামদুলিল্লাহ হঅ। আল্লাহু আকবার হঅ। লা ইলাহা ইল্লাল্লাহ হঅ। আল্লাহ ইবা আছে না নাই? আল্লাহ ইবা আছে না নাই? নবী হাত্তান বাড়াই হাতে হাত দিয়েরে কলমা ফড়াই দিয়ে। এবিলে অনরা হন, মানুষ ইবা কাফের না ইমানদার? ইবা কি গোমরা না হেদায়ত? ইবা কি জাহান্নামি না বেহেস্তি? ইবা দিয়া নেককার অইলো, দিনদার অইলো, বিহেশতি অইলো, ইন কি তলোয়ারর জোরে না আদর্শ দিয়েরে? ইসলাম কি জঙ্গিবাদের নাম না আদর্শের নাম? এই ইন হডে গেইয়ে দে আঁরাত্তে? খেয়ে ফেলবো, মেরে ফেলবো, জ্বালিয়ে দেব, পুড়িয়ে দেব, লাশের মিছিল, দেশ অচল, ওডে যারগই ন গরিস। এত গরমাগরমি গরিবি, রাজনীতির ফিল্ডত যাইয়েরে গরগই। গান গাবি, গানর মাহফিল গর। ইবা অইলদে আজিয়া রুহানি হসপিটাল। ঠিক না বেঠিক? ডঁর মাতো না। বেরাম অইয়ে শরীরত, ওষুধ লইবা ডাক্তরত্তুন, বেরাম অইয়ে রুহর মইধ্যে, ওষুধ লইবা মাহফিলত্তুন। এডে খেয়ে ফেলবো, মেরে ফেলবো, এত যারগই গরিবি, রাজনীতির ময়দানত যা। গান গাবি, গানর মাহফিল গর, ইবা অইলদে রুহানি হসপিটাল, ইয়ানরে নাফাক ন গরিস। ঠিক কিনা? ডঁর গরি মাতো না। এই বেরাম্মান আঁরাত্তে আই গেইয়ে। হতা ঠিক না বেঠিক? আঁরা নিজর দোষ ন দেখি, হালি ফরিয়ার দোষ দেখি দে। হতা ঠিক না বেঠিক? নিজর দোষ একবারে ন দেখে, ফরিয়ার দোষ দেখে দে। আল্লাহ। খুব খেয়াল গরিয়েরে চলিবে। মাইফোয়া উগ্গা ইদুর চান চায়। ফত্যি বছর ইদুর চান ফইল্যা চায় দে মাইফোয়া ইবা। ইবাত্তে ইয়ান অইব্যেস অই গেইয়ে দে। খুশি অইয়েরে দোয়া গরে। এক একজনত্তে এক্কান আশা থাকে না ন থাকে? ইবাত্তে ইদুর চান চাইবার অইব্যেস। যেদিন ইদুর চান উডিবো, এদিন রেডি অইয়েরে বই রইয়ে, চান উডিলে মাত্র আঁই চাইয়ুম, দোয়া গইজ্জুম। ওমা কেনে ফোয়াতে, ফোয়ায় আগি দিয়ে। ওই চান চাইবে দে এই টাইমত গুরো ফোয়া আগিত ফারে তো। তো ফোয়া ইবারে উনসার। ফানি খরচ গরার। এই সমত অইন্য মাইফোয়ায় ডাক দিয়ে, "ও ভাই, ইদুর চান দেহা যার, ফইল্যার তারিখত চান দে ইয়ান ডুবি যাইবো, চাইতে মনে চাইলে দুঁরি আইয়ো।" ইবা তো চান চইন্যা, ফোয়ায় আগি দিয়ে দে, উনসার দে না। যেত্তে চান ডুবি যাইবো হইয়ে, দুঁরি যাইয়েরে চাইবার লাই উনসাইয়েরে গম গরি আত্তান ন দয়। গম গরি আত্তান ন দয়, ওই চান চাইবার লাই। যাইয়েরে চান চাইয়েরে, হাদিসত আছে দে দোয়া ইবা ফরের, اللهم أهله علينا بالأمن والإيمان। ইবা চান চাইলে দোয়া ইবা হাদিসত আছে। ইবা ফরিয়েরে মুনাজাত গরি, ইদুর বউত চান দেখি, এইল্যা গুমারহা চান তো ন দেখি। ইদুর চান বউত দেখি, এইল্যা গুমারহা চান তো ন দেখি। আঁত্তে ইয়ান লাইগ্যো ন। এবেলা অনরা বিচার গরি হঅ। গু কি চাঁদত নাকি রাতত? ন মাতর কা? ওরে তুই আত্তান গম গরি ন দোস। গু বিয়াগ্গিন এডে লাগি রইয়ে। তুই আরো হঅর দে না, ইদ ইয়ান গুর ইদ, ইয়ান চান ইয়ান গুর চান। নিজর দোষ ন দেখে, ফরিয়ার দোষ দেখে দে। ঠিক কিনা? ডঁর গরি মাতো না। নিজর দোষ ন দেখে। আল্লাহ, আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। নেককারি গরিবার লাই আহল লাইবো। আল্লাহ গরু ছঅলরে ধর্ম ন দে, গাছ-গাছালিরে ধর্ম ন দে, পশু ফাকিরে ধর্ম ন দে। বুঝিয়েরে ধর্ম ফালন গরিবার লাই দিয়ে দে মানুষরে। কিয়া? আহল লাইবো। আহল ইয়ান কিয়ারে ন দে, আঁরারে দিয়ে দে। আহল হারাইয়েরে ধর্ম মানিবা, ইবার নাম অইলদে বিবেক। নিজে গতির উর গরি ফেলাইবা, ইবার নাম আবেগ। আবেগে চলবে না, বিবেক লাইবো। ঠিক না বেঠিক? ডঁর গরি মাতো না। মানুষ উগ্গা ঘরত আইয়েরে ফুছার গরের, "ওবা, ঘরত অমুক আছে না?" ইবা ঘরত নাই। এহন বউয়ে জোয়াব দিয়া ফরিবো, ইবা নাই। হাল ফার অইয়েরে উকুলে গেইয়ে। এহন ফরফুরুষর লয় হতা হঅন তো ঠিক ন। তাইলে ইবা ফুছার গরের, "ওবা, ঘরত আছে না?" ফরফুরুষর লয় হতা হঅন মানা দে, ইবা জোয়াব ন দে। তিনবার ফুছার গইল্যে জোয়াব ন দে। আর মাইফোয়া ইবা চিন্তা গরের দে, ফরফুরুষর লয় হতা হঅন মানা। এতল্লাই জোয়াব তিনবার ন দিলাম। বেচারা আইস্যে চাইতো, দেহা গইত্তো, জোয়াব তো এক্কান দেয়া ফরিবো। আঁই তো ন দি তিনবার। শেষে গইল্লো কি? ফরর লো হতা হঅন মানা, বেগানা ফুরুষর লো হতা হঅন মানা। এতল্লাই জোয়াব তিনবার ন দে। তো জোয়াব দিবাল্লাই গইল্লো কি? বেডা ইবার সামনে আইয়েরে, লেন্ডা অইয়েরে মুতি দিয়ে। এক ডাবা মুত অইয়ে, তই মুতি ইনরে এই ঢাকত্তুন ওই ঢাকদি ডেঁইয়েরে গেইয়ে। অর্থাৎ ইয়ান বুঝাইতো চাদ্দে, আঁর জামাই এই কুলত্তুন ওই কুলে গেইয়ে। ওরে, ফরিয়ার লো হতা হঅন মানা, ইয়ান তুই এত আমল গইল্লি, ফরিয়ার সামনে লেন্ডা অই মুতর দে ইয়ান হড়ে ফাইয়্যে? ঠিক কি না? ডঁর গরি মাতো না। এ হতাল্লাই উদে ধর্ম ফালন গইল্লে অইতো ন, মানুষ অইয়েরে ফালন গরন ফরিবো। আবেগে পালন করলে হবে না, বিবেকের মাধ্যমে পালন করতে হবে। ঠিক কি না? ডঁর গরি মাতো না। আহল লাইবো। আহল লাইবো। ফোয়া উগ্গা মাইয়াফোয়া উগ্গার লো লাইন গরি ফেলাইয়ে। এডে গইজ্জে দে ন অইলে বউত জাগাত অন্না ন অর। এডে ইন নাই। এডে বেগ্গুন আব্দুল কাদের জিলানীর খালতো ভাই, আঁইও জানি। ফোয়া উগ্গা মাইয়াফোয়ার লো লাইন গরি, অবৈধ মিল মিলাপ গরি, মাইয়াফোয়া ইবা গর্ভিত অইয়ে। অইত ফারে না ন ফারে? গর্ভিত অইয়ে দে মামলা অইয়ে। ডকুমেন্ট আছে। ইতার দ্বারা গর্ভিত অইয়ে, মামলা অইয়ে। বন্ধু অলে হয় দে ওরা হারামজাদা। অবৈধ প্রেম গইল্লি, মিলন গইল্লি, মিলনর সময় মাইধ্যে তুই আঁচল কা ন গইল্লি, কন্ডম কা ব্যবহার ন গইল্লি? কন্ডম ব্যবহার গইত্তি, তোর বীর্য ভিতরে ন যাইতো, গর্ভিত ন অইতো, ডকুমেন্ট ফাআ ন যাইতো। তো মিলন গইজ্জস ভালা হতা, কন্ডম ব্যবহার গইল্লে তো বাঁচি যাতি, ন গরস কা? হয় দে কন্ডম আঁর জেফত আছিল ওডা। তো ন গরস কা ব্যবহার? হয় দে আঁই মাহফিল এক্কানত গেইলাম, এডে উজুর উগ্গা বয়ান গইজ্জে দে আঁই হুন্নি, উজুরে হইয়ে কন্ডম ব্যবহার গরন মাকরুহ। এতল্লাই জেফত থাইলেও ব্যবহার ন গরি দে। হারামজাদা। তোরে কন্ডম ব্যবহার গরন মাকরুহ হইয়ে, ডাইরেক্ট জেনা গরন ফরজ হইয়ে না, ও কুত্তর বাইচ্চা। ঠিক না বেঠিক? ডঁর গরি মাতো না। আহল লাইবো না ন লাইবো? ন মাতর কা? আহল লাইবো। ইতে ইন্দি একবারে মাকরুহত্তুন বাঁচের, উন্দি ডাইরেক্ট জেনা গরের। ইন্দি ফরিয়ার ফুরুষর লো হতা হঅনত্তুন বাঁচের, উন্দি সামনে যাইয়েরে লেন্ডা অইয়েরে মুতের। ঠিক না বেঠিক? ডঁর গরি মাতো না। আহল লাইবো না ন লাইবো? আহল লাইবো। আল্লাহ পাকে আঁরারে বুঝিবাল্লাই তৌফিক দান গরক, আমিন কও। হষ্ট লাগের না অনরাত্তে? হাদিস শরীফত আছে, الخلق عيال الله، فأحب الناس إلى الله من أحسن إلى عياله. তোঁয়ারা জন্ম দিয়্যো they in তোঁয়ারার ফরিবার, আঁই আল্লাহ বানাই দি 80,000 জগৎ, এইন আঁর ফরিবার। হাদিস। তোঁয়ার ফোয়ারে আদর গইল্লে তোঁয়াত্তে ভালা লাগে। আঁই বানাই দি মখলুকরে আদর গইল্লে আঁই আল্লাহত্তে ভালা লাগে। তোঁয়ার ফোয়ারে দুশমনি গইল্লে তোঁয়াত্তে খারাপ লাগে। আমার সৃষ্টি জগতত হনকিয়ে জুলুম গইল্লে আঁত্তে খারাপ লাগে। ঠিক কি না? ডঁর গরি মাতন না। ঝার জঙ্গল আছে না নাই? ন মাতর কা? ঝার জঙ্গল তোঁয়ার যদি ক্ষতি গরে, হাডি ফেলন হালাল। আঁই ফতোয়া দিলাম, ফাইল্লে হাডো। ঝার জঙ্গলে তোঁয়ার ক্ষতি গরের, হাডি ফেলন হালাল। যে ঝার জঙ্গলে তোঁয়ার ক্ষতি ন গরের, ন হাইট্টো, এইনে আল্লাহর জিকির গরের। ঠিক কি না? ডঁর গরি মাতো না। এইন ন হাইট্টো। দলিল, وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم إنه كان حليما غفورا. পৃথিবীর হনো জিনিস নাই, সমস্ত জিনিস বেগ্গিনে আল্লাহর তসবিহ বয়ান গরে, পবিত্রতা, আল্লাহর প্রশংসা গরে। বলে, আঁরা ন বুঝি দে, কোরআনত লেখা, তোঁয়ারা বুইজ্জো ন, এইনর ভাষা বুঝে দে আল্লাহ, তোরাত্তে এই যোগ্যতা নাই। ঠিক কি না? ডঁর গরি মাতন না। ঝাড় জঙ্গল বেয়াগ্গিনে হার জিকির গরেদ্দে? চান সূর্য হার জিকির গরেদ্দে? চাই চাইলো না, টাইম মোতাবেক চন্দ্র ইবা উডের, টাইম মোতাবেক ডুফের, সূর্য টাইমে টাইমে আইয়ের, টাইমে টাইমে যার, দিন ইবা টাইমে টাইমে আইয়ের, দিন ইবা আবার টাইমে টাইমে যার, রাইত ইবা টাইমে টাইমে আইয়ের, টাইমে টাইমে যার। এইন আল্লাহর হতা মানেদ্দে। ঠিক কিনা? ডঁর গরি মাতো না। চাই, আল্লায় ফেডার দের দে ঝরর ফোডা। দুনিয়ার আমেরিকা, রাশিয়া, পরাশক্তি বেয়াগ্গিন অত্তরই উগ্গা ফোডা বন্ধ গইত্তো চাইলে ফারিবো? ন মাতর কা? বন্ধ করা যাবে না। এনে ছাতি এক্কান লইয়েরে বাঁচিত ফারিবে দে। বন্ধ করা যাবে না। ঠিক না বেঠিক? ডঁর গরি মাতো না। যেডে যেডে মুসলমান আছে, তোয়াই তোয়াই মারের, মসজিদ দেইলে ভাঙ্গি ফেলার, অস্ত্র বেশি, টিঁয়া বেশি, আমেরিকা পরাশক্তি। ফিলিস্তিনত হাজার হাজার নারী পুরুষ হত্যা গইজ্জে, শহীদ গরি দিয়ে। গাজা এলাকারে দুদু ময়দান বানাই ফেলাইয়ে, বায়তুল মুকাদ্দাসরে দুদু ময়দান বানার। আঁরা মুসলমান অক্কল চেষ্টা গরিয়েরও ন ফারি। আল্লাহ আছে না নাই? ন মাতর কা? আল্লাহর ধরা বড় শক্ত ধরা, ন ধরে, ন ধরে, ন ধরে, ধইল্লে আল্লায় ন ছাড়ে। দোষ আঁরাও গইজ্জি, আল্লায় ন ধরের কা? আল্লায় ন জানে দে ন, ডরার দে ন। আল্লায় ন ধরের কা? সময় দেদ্দে তওবা গরিবার লাই। ঠিক কিনা? ডঁর গরি মাতো না। আমেরিকারে আল্লায় ধরি ফেলাইয়ে বা। যে নিয়াস, যে বাতাস দিয়েরে আঁরা নিয়াস টানির আর ফেলাইর, বাঁচি রই, আমেরিকার বাতাসরে আল্লায় গজব বানাই দিয়ে। এন ভাবে যিক্কে যার বাতাস ইবা, দেশকে দেশ জ্বালাই ফেলার। সনো সানি ঘর জ্বালার দে ন, বিল্ডিং সহ জ্বালাই ফেলার দে। ঠিক কিনা? ডঁর গরি মাতো না। ইয়ার বাদে ফানি আনি দের, ফানি ইনরে আল্লায় তেল বানাই দিয়ে, ডাবল ডাবল আগুন। ইয়ার বাদে শুনিদ্দে আবার মেরি বেলে ছিদ্র অইয়েরে এত্তুন আগুন বাইর অর। তো ঠেলার নাম বাবাজি, আমেরিকার নুয়া রাজা অইয়ে দে, ইবার নাম বলে ডেরাম। ইবার নাম কি দি? আঁই বেশি শুদ্ধ ভাষা ন জানি দে বা। ইবার নাম বলে ডেরাম। ফরি গিয়ে দে ইবার নাম বলে বাঁটেং। ইবার নাম কি? বাঁটেং। জো বাইডেন। বাঁটেং। ইয়া আইস্যে দে ইবা বলে ডেরাম। তো ডেরাইম্মা হদ্দে, আমরা ভুল করেছি, আমরা ফিলিস্তিনকে আর মারবো না, বাইতুল মুকাদ্দাসের সাথে আর বেয়াদবি করব না, মুসলমানকে আর হত্যা করব না, যুদ্ধবিরতির প্রস্তাব আমরা দিলাম। ঠেলার নাম বাবাজি ওডা। ঠিক না বেঠিক? ডঁর গরি মাতো না। আল্লাহ ইবা আছে না নাই? আল্লাহ ইবা ন ধরে, ন ধরে, ধইত্তো লাইলে ন ছাড়ে। আঁরা দোষ গইজ্জি না ন গরি? গুনাহ আছে না নাই? তো ন ধরের কা? আল্লায় আঁরে ডরার দে না, আল্লায় ন জানের দে না? আল্লায় বেয়াগ্গিন জানে, ন ডরার। তবে বন্দারে তওবা গরিবার সুযোগ দের। ঠিক কিনা? ডঁর গরি মাতো না। হাদিস শরীফর মইধ্যে আছে, তোঁয়ারা জন্ম দিয়্যি they in তোঁয়ার ফরিবার, আঁই বানাই the in আঁর ফরিবার। তোঁয়ার ফরিবাররে আদর গইল্লে তোঁয়াত্তে ভালা লাগে, আঁর ফরিবাররে আদর গইল্লে আঁত্তে ভালা লাগে। তোঁয়ার ক্ষতি গরের, ঝাড় জঙ্গল হাডি ফেলা হালাল, ক্ষতি ন গরের, এইন অনর্থক ন হাডিবা, এইনে আল্লাহর জিকির গরের, ঠিক কিনা? ডঁর গরি মাতো না। আঁরার দেশত হাম নাই বলে গইত্তো, কি নাই বলে আইত্তো। ইতার বাফে ন ফাদে উইতই, ইতে ফাদের দে চিতই। অনর্থক হাম গরে দে মানুষ হট্টা আছে না নাই? ন মাতে কা? ফাগল কুত্তা, বিষাক্ত সাপ, ফাগল কুত্তা, বিষাক্ত সাপ। ইউন আঁই বানাই দি না আল্লায় বানাই দে? আবার হঅ। আঁরে আল্লায় মানুষ ন বানাই ফঅল কুত্তা বানাইত ফাইত্তো না ন ফাইত্তো? আঁরে যে মানুষ বানাইয়ে, ইন কি আঁর যোগ্যতা না আল্লাহর দান? তা আল্লাহ ইবার হতা মনত ন গরিবি না ফুত? আঁর ফোয়ায় আঁরে চাইবো, আঁই আঁর ঘরত থাইক্কুম, আঁর টিঁয়া দি চিকিৎসা গইজ্জুম, আঁর গাড়ি দি আঁই যাইয়ুম, বেগ্গিন আঁর, আঁর, আঁর গল্লি ওডা। তুই একবার আল্লাহর নাম ন লইলি দি। তোত্তুন হাবিল মানুষ থাইবার জাগা নাই দি নাই নে? তোত্তুন হাবিল মানুষ এহানা ফুইসা নাই দি নাই নে? তোত্তুন হাবিল মানুষ ফোয়াছা নাই দে নাই নে? তোত্তুন হাবিল মানুষ অসি মরের দে নাই নে? তো তুই দে বেয়াগ্গিন ফাইগিয়স, ইন কি তোর যোগ্যতা না আল্লার দান? তো তুই একবারও ন হইলি দে, আঁরে আল্লায় ফোয়া দিয়ে, ফোয়ায় আঁরে চাইবো। আল্লায় ঘর দিয়ে, ঘরত আঁই থাইক্কুম। আল্লায় টিঁয়া দিয়ে, আঁই চিকিৎসা গইজ্জুম। আল্লায় এক্কান গাড়ি দিয়ে, আঁই গাড়ি, তুই আল্লার নাম্বার ন ললি কা? যত সম্পদর জিকির গইল্যা, স্মরণ গইল্যা, আল্লার নাম ন লঅ, এইন দুনিয়া। যে সম্পদে আল্লার নাম ভুলাই ফেলাইয়ে, এইন দুনিয়া। আর সম্পদে আল্লার নাম ন ভুলায়, আঁরে আল্লায় দিয়ে দে, এইন দ্বীন, এইন ধর্ম। ঠিক কি না? ডঁর গরি মাতো না। দ্বীন ধর্ম শিখিবাল্লাই বাআরে যা ফইত্তো ন। যে সম্পদে আল্লারে স্মরণ গরাইবো, এই সম্পদ ইবা দ্বীন। যে সম্পদে আল্লারে ভুলাই ফেলাইয়ে, এইন দুনিয়া। ইবলিস গর বেয়াগ্গুনে। ফোয়া ইবা আঁর যোগ্যতা না আল্লার দান? ন মাতর কা? হাইনতে হাইনতে আরশো লামাই ফেলাইয়ে, ফোয়া ন ফায় দে আছে না নাই? আছে না নাই? বিয়া গইত্তে গইত্তে 15উয়া গইজ্জে, ফোয়ার নাম নাই। আর উগ্গুয়া বিয়া গইজ্জে দে উগ্গুয়া, ফোয়া অইতে অইতে ঘরর বেড়া ফাড়ি যার। বুঝা যার দে ফোয়া দিয়নর মালিক কি বউ না আল্লাহ? আল্লাহ। তা আল্লার নাম্বার ন ললি কা? একজন হিন্দু লেন্ডি ফিঁদিয়েরে মাগের। আঁরার দেশত আছে, রাঙ্গুনিয়া রাজবাড়িত আঁর বাড়ি, রাজানগর, রাজা ভুবন, রাজা মনিদিয়ন আছিল বলে, 36 জাতিরে এডে বোয়াইয়ে, এতল্লাই বেয়াগ্গুন দেইক্কি। এডে দেইলাম দে, উগ্গুয়া বিজাতি লেন্ডি ফিঁদিয়েরে মাগের। ইবারে যাইয়েরে হইলাম দে বা, এত মাগা মাগর, ফিঁদিবার এক্কান লঙ্গিও নাই, গাত দিবার উগ্গুয়া গঞ্জিও নাই। ইন্দি হষ্ট গরর, উন্দি রাজা অইত ফারিবা, কলমা ফরি ইমানদার অ। ইবা হঅ দে, কলমাও লাইগতো ন, ইমানদারিও লাইগতো ন, আঁর লেন্ডি ইয়ান সারের। এই লেন্ডি ইয়ানে আল্লাহ ভুলি গেইয়ে দে, এইয়ানর নাম দুনিয়া। ঠিক না? হযরত সুলাইমান ফয়গাম্বর, ইবা দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, আবার পশু পাখির ভাষা বুঝে, আবার তামাম দুনিয়ার রাজা। সুলাইমান ফয়গাম্বর, দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, পশু পাখির ভাষা বুঝে, তামাম পৃথিবীর রাজা, আবার শুধু মানুষর রাজা ন, জিনরও রাজা। ঠিক না বেঠিক? এই সুলাইমান এত বড় রাজা অইয়েরেও, ইবা তো বাংলাদেশর রাজা ন, তামাম পৃথিবীর রাজা। পৃথিবীর রাজা গেইয়ে দে চারগো, হবা গেইয়ে দে? দুয়া কাফের, উগ্গুয়া বুখতে নসর, আর উগ্গুয়া নমরুদ। দুনুয়া কাফের। আর দুয়া ইমানদার, উগ্গুয়া সুলাইমান ফয়গাম্বর, আর উগ্গুয়া জুল কারনাইন। এ সুলাইমান ফয়গাম্বর তামাম পৃথিবীর রাজা, নিজে ফয়গাম্বর, ফয়গাম্বরর ফোয়া, পশু পাখির ভাষা বুঝে, আবার বাইতুল মুকাদ্দাস ইসলামর ফইল্যের কেবলা, ইয়ানর নির্মাণর দায়িত্ব ফাইয়ে দে ইবা। বেয়াগ্গিন গুণ। ইয়ার বাদে সুলাইমানে, আঁরা তো রাতিয়া ঘুম যাই, সুলাইমান রাতিয়া উডি হাঁদে। ওগো আল্লাহ, আঁরে যে সম্পদ দিয়েরে সম্মান দিয়ো, টর্চ তো তোঁয়ার আতত, ইক্কা মারি দিয়ে দে, আঁই ফঅরত আছি দে। ও আল্লাহ, টর্চ তো ঘুরাই ন দিয়ো, আঁরে তুঁই সম্পদ দিয়ো they in হারাইয়েরে বেইজ্জত ন গইজ্জো। ও আল্লাহ, আঁই ফতর ফরি যাইয়ুমগই, আঁরে বেইজ্জত ন গইজ্জো। যে সম্মান দিয়ো, টর্চ এদিকে মারি, টর্চ ঘুরাইয়েরে আঁরে বেইজ্জত ন গইজ্জো। সুলাইমান রাতিয়া হাঁদের। সুলাইমান তামাম পৃথিবীর রাজা অইয়েরে আল্লাহ ন ভুলি দে দ্বীন অই গেইয়ে, উইতে লেন্ডি ফিন্দি আল্লাহ ভুলি গেইয়ে, দুনিয়া অই গেইয়ে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা দ্বীনদার অইতাম চাইদ্দে না দুনিয়াদার অইতাম চাইদ্দে? আবার হঅ, হাই ফেলাইয়্যে ফোঁয়াল্লার, আবার হঅ, দ্বীনদার। দ্বীনদারি অইলে হালি নমাজ ফরা ফরিবো, হালি রোজা রাখন ফরিবো, তোরে হইয়্যে দে হনে? ফুরা হায়াত দ্বীনদারি অইবো। নবীর তরিকা লাগাই দঅ। ফুরা হায়াত দ্বীনদারি। আঁর নবীর হায়াত গেইয়ে দে 63 বছর। এডে 1 সেকেন্ডও গুনাহ আছিল না? 1 মিনিট গুনাহ আছিল না? তো নবীর 63 বছর যদি নাকি এবাদত অয়, নবী কি 63 বছর হুদা নমাজ ফইজ্জে দে না? ফেশাব ফায়খানা গইজ্জে না ন গরে? বিয়া গইজ্জে না ন গরে? বউ আছিল না ন আছিল? ফোয়াছা অইয়্যে না ন অয়? মাইয়্যা বিয়া দিয়ে না ন দে? রাজনীতি গইজ্জে না ন গরে? রাষ্ট্রপতি অইয়্যে না ন অয়? হানা ফিনা হাইয়্যে না ন হায়? ঘুম গেইয়্যে না ন যায়? তে ইন বেগ্গিন যদি এডে কুরু কুরু অয়, এইন আঁর এডেক্যা মাকরুহ অইতো, এডে যদি এবাদত অয়, এডেক্যা গজব অইতো, ইবা পেশাব পায়খানা, বিয়া শাদি, রাজনীতি, এডে যদি এবাদত অয়, এডেও এবাদত অইবো। শর্ত এক্কান, নবীওয়ালা তরিকা লঅ। ঠিক কিনা? ডঁর গরি মাতো না। তরিকা হার? আবার হঅ, আবার হঅ, তরিকা নবীর। গোলামি হার? গোলামি হার? গোলামি গরিবে আল্লার, তরিকা লইবে নবীর। কারো তরিকা চলবে না। হাটহাজারী মাদ্রাসা, পটিয়া মাদ্রাসা, বাবুনগর মাদ্রাসা, নানুপুর মাদ্রাসা, নাজিরহাট মাদ্রাসা, জিরি মাদ্রাসা, তাবলিগি জামাত, আউলিয়ায়ে কেরাম, কারো তরিকা চলবে না। বেগ্গুনরে আঁই মহব্বত গরি ক্যা, নবীওয়ালা তরিকা আছে দেই। যেদিন দেখবো নবীওয়ালা তরিকা নাই, তিন তালাক দিতে দেরি হবে না। ঠিক কিনা? ডঁর গরি বাতাও না। গোলামি হার? হার? আল্লার। তরিকা হার? সিজিদা করব না গায়রুল্লাহ, সিজিদা করব। ইবা ন তোলো কা, এক আল্লাহ হইলে ন তুলিবি নে, ইবা আবুল বিড়ি হাইবাল্লাই রাই দিতো না। সিজিদা করব না গায়রুল্লাহ, সিজিদা করব। টানিয়েরে হঅ, এক আল্লাহ, আবার হঅ। সিজিদা করব না গায়রুল্লাহ, সিজিদা করব। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। এনগরি চাইয়ুম দে, দে, হারে হইয়ুম দে? দে, হারে হইয়ুম দে? চাইবো না কারো কাছে গায়রুল্লাহ, চাইবো সর্বদা, চাইবো সর্বদা, চাইবো সর্বদা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই, মালিক সবারই। এইন হই হইয়েরে ফোয়া ঢুলছ না। ফোয়া ইবা বুড়া হালে তোরে মাথাত লই লইয়েরে ইয়া গরিবো। ইয়া তুই হত্তুন হারাম টিঁয়া হত্তা আনি ফোয়ারে একবারে হঅর কিনি দর, ভালা গরি হাবর। এই ফোয়া ইবা ডঁর অইলে তোর গেঁডি বেড়া বেড়া মারিবো। ঠিক কিনা? ডঁর গরি বাতাও না। ঢুলিবার সমত দোয়া। বন্ধু 3 দিন, বন্ধু 3 দিন, বন্ধু 3 দিন, ঘরে গেলাম দেখা পেলাম না বন্ধু 3 দিন। 3 দিন গেইয়্যে বলে, বেডি ইবার দেখা নাই, ইবা আইজ গেইয়্যে দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। ডাক দিলেই ফাইবা দে, হারে ফাইবা দে? দেহন নে আর মাতের নে। ডাক দিলেই ফাইবা দে হারে? তোত্তে ডাক দিতে দেরি অর দে, ফাইতে দেরি হবে না। ঠিক না বেঠিক? চাইবো না কারো কাছে গায়রুল্লাহ, চাইবো সর্বদা লা ইলাহা ইল্লাল্লাহ। সামনে পিছনে ইল্লাল্লাহ, উপরে নিচে। হুজুর, আল্লাহ ইবা উরুর আল্লাহ হই দিয়ে না, ইবা নিচেও আছে না? তোর আরেক ফঅল লই দে, তোর ফঅল হইলেও গুনাহ অইবো, তুই মদস্টিক ন প্লাস্টিক। উরে আল্লাহ, ইয়ান সম্মানে হই দি, ইয়ান এন ন, উরুর গান আল্লার দখলত, ইয়ান নোয়াখাইল্লে খাই ফেলে, ইয়ে তোর মুসিবত লই দে। ঠিক কিনা? ডঁর গরি মাতো না। উপরে নিচে, জাহিরে বাতিনে, মুখে বুকে ইল্লাল্লাহ। যারা যারা, যারা যারা, যারা যারা আঁরে ন বানায়, ইউন আল্লাহ না গায়রুল্লাহ? আরো গুরা গরি হঅ। দুরুয়া গোস্সা অই যাইবো দে, গুরা গরি হঅ। যারা যারা আঁরে ন বানায়, ইউন আল্লাহ না গায়রুল্লাহ? ইউন গায়রুল্লাহ, গোস্সা অইলেও গায়রুল্লাহ, রাজি থাইলেও গায়রুল্লাহ, বুড়ি মরিলেও গায়রুল্লাহ, ছারা ফাড়িলেও গায়রুল্লাহ। আগে বানাই দে তুই আল্লাহ, বানাই ন ফাইল্লে নোয়াখাইল্লা। ঠিক কিনা? ডঁর গরি মাতো না। আঁরারে বানাইয়্যে দে হনে? তই আঁই যদি ফুছার গরি আল্লাহ হারে হয়, লাম্বা ভাষার দরকার নাই। আল্লাহ হারে হয়? যিবা আঁরে বানাইয়্যে, বস অইয়্যে। আল্লাহ হারে হয়? যিবা আঁরে। বানাইয়ে। এবেলে আঁরো আঁরে গান গা। বানাইয়ে দে আল্লাহ, আল্লাহ দে সই দে। ক। দেহনে খাইত্যত খাই ফেলাইয়ে দে হতা। বানাইয়ে দে আল্লাহ, আল্লাহ দে সই দে। যারা যারা আঁরে ন বানায়, ইন আল্লাহ না গাইরুল্লাহ? বানাইয়ে দে না ন বানায় দে? ন বানায় দে গাইরুল্লাহ, গাইরুল্লাহ দে সই দে নাই। ন বানায় দে গাইরুল্লাহ, গাইরুল্লাহ দে সই দে নাই। আগে বানায় দে, তই সই দে। হয়তো ন ফারির দি, আঁইও ন ফারির দি। ঠিক কি না? ডঁর গরি মাতো না। সিজিদা করব না গাইরুল্লাহ, সিজিদা করব লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। হষ্ট লার না? ফাগল কুত্তা, বিষাক্ত সাপ, ইউন আঁর ক্ষতি গরিবার সম্ভাবনা। হতা ঠিক না বেঠিক? এ হতালে মারি ফেলন হালাল। মারি ফেলন? হনো মুলই না গইল্লে এডে লই আয়। ফন্না হডে গইজ্জুম, উদ্ধার গইজ্জুম আঁই। ফাগল কুত্তা, বিষাক্ত সাপ, ক্ষতি গরিবার সম্ভাবনা, মারি ফেলন হালাল। তবে জুলুম করা যাবে না। ওমা, মারি ফেলন হালাল, তো বলে জুলুম ইবা হারাম, জুলুম ইবার বাড়ি হডে, ইবা কি দে? তার জবাব, হয় দে তোঁয়ার লাডি দিয়েরে মারো, হোঁচি দিয়েরে মারো, গদা দিয়েরে মারো, বন্দুক দিয়েরে মারো, দা দিয়েরে মারো, ছুরি দি মারো, তোঁয়ার লাডি দিয়েরে ফাগল কুত্তারে, বিষাক্ত সাপরে মারিত ফারিবা। খবরদার, আল্লাহর লাডি দিয়েরে ন মারিবা, ফানি চিবি ধরি ন মারিবা, আগুনত ফেলাই ন মারিবা। আগুন ফানি দিয়েরে মারিত ফারে কে? আবার হ। তুই তোর লাডি দি তুই মারছো না, তুই আল্লাহর লাডি কিল্লা ব্যবহার গরিবি? যে আল্লাহ ফাগল কুত্তারে, বিষাক্ত সাপরে জুলুম গরন হারাম গরি দিয়ে, এই আল্লাহ হইল না, আইল ঠেলো, সীমা ঠেলো, মিথ্যে মামলা, মিথ্যে সাক্ষী, তোর দোষ আইও লই দোটা, ঠিক কি না? ডঁর গরি মাতো না। আছিল দি রাজা, অই গিয়ে দে ফইরা। আঁই কি আর গিবত গরির দে ন, আঁই তো চুরি গরি না, আঁই মনাইতার নাম কিল্লা লইয়ুম, আঁই আল্লাহর নাম লইয়ুম দে। তবে আছিল দি রাজা, অই গিয়ে দে ফইরা। ঠিক না বেঠিক? আছিল দি ফইরা, অই গিয়ে দে রাজা। ডরডরাইতো, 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 অই গিয়ে দে ডক্টর ইউনূস। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইন আঁই গরির দি না আল্লাহ গরের দে? ইন ডক্টর ইউনূসে হই ন ফারিবে ডরডরার। ইবা এডে ন আছিল আন্দোলনর সমত, বাআরে আছিল দি। আসামি দেই বাআরে। ও মা, আনিয়েরে আসামিরে বিচারক বানাই দের, বিচারকরে আসামি বানাই দের। টিপটাপ বেগ্গুনর মালিক কে? উঠতে বসতে চলতে ফিরতে ডানে বামে ইল্লাল্লাহ। আঁত্তে আল্লাহ লাইগতো ন, নবী লাইগতো ন, মুলিঙ্গা লাইগতো ন, মসজিদ লাইগতো ন, মাদ্রাসা লাইগতো ন, আঁত্তে কুটি টিঁয়া আছে, এই শান্তির মালিক, তোর দশা অইল দে ওডা, ঠিক কি না? ডঁর গরি মাতো না। টিঁয়া কি শান্তির মালিক, না শান্তির মালিক আল্লাহ? আবার হ, আবার হ। টিঁয়া তোঁয়ারে দিয়ি, টিঁয়া ইউন তুঁই খাইবা দে গ্যারান্টি আছে না? এই ইউন তোঁয়ারে আল্লাহ খাবাইতো ফারে, এই ইউন আছে দেই, হালতো ভাই যাইয়েরে ফটস গরি মারিতো ফারে। ঠিক কি না? ডঁর গরি মাতো না। শান্তির মালিক কে? আঁর বদ্দা উগ্গো বড় বুজুর্গ, দাড়ি তাড়ি একবারে খিজির আলাইহিস সালামর মতো লাগে। কুটি টিঁয়ার বস্তা উগ্গো মাথাত, আর উগ্গো হাঁদত, তই এত্তুন বেহেস্তত যারগই দি। মইধ্যে দিয়েরে নদী এক্কান ফইজ্জে, নদী। নদী ফার অইবাল্লা নৌকা লাইবো না ন লাইবো? তার বদ্দা টিঁয়ার বস্তা মাথাত, হাঁদত, দাড়ি তাড়ি একবারে বুজুর্গ, নদী ফার অইবাল্লাই নৌকার লাই অপেক্ষা গরের। এই অবস্থাত হালতো ভাই আইয়েরে ধরি ফেলাইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো। অথচ দাড়ি তাড়ি ফইয্যন্ত আঁচাই ফেলাইয়ে। ইবার কুটি টিঁয়ার বস্তা ভালা, না আঁরার ফানি ভাত ভালা? ন মাতর কা, মাইল্লে ফিরই না? আঁর ফানি ভাত বউত ভালা নয় না? আঁই ফানি ভাত খাইয়েরে ঘুম গেইয়ি দি, লুঙ্গি খুলি গেইয়ে দে হইত ন ফারি। ফানি ভাত খাইয়েরে ঘুম গেইয়ি দি, নাকর ডাকে তইন উড়ি যাইতো চার। ঠিক কি না? ডঁর গরি মাতো। মালিক সবারই এক আল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ। হষ্ট লাগে না? হাদিস শরীফত আছে, আন্নাসু কুল্লুহুম সিওয়া, হালাইয়া ধলাইয়া, শিক্ষিত অশিক্ষিত, ধনী গরিব, রাজা প্রজা, দেশি বিদেশি, মায়ালা মদ্দা, যত মানুষ দুনিয়াত আছে, বেগ্গুনর অধিকার সমান। হাদিসত আছে, মানুষ হইতে বেগ্গুনর অধিকার। আবার হ, আবার হ। কিয়া? আঁরে যে আল্লায় বানাইয়ে, হালাইয়ারে, অশিক্ষিতরে, ইতারেও আল্লায় বানাইয়ে দে। ঠিক না? কোম্পানি উগ্গুয়া, কোম্পানি উগ্গুয়া। আঁরে যে বাফে জন্ম দিয়ে আদম, ইবা মানুষ বেগ্গুনরে জন্ম দিয়ে দে। ঠিক না? আঁরে যে মা গর্ভত রাইক্কিল হাওয়া, ইবা বেগ্গুনরে গর্ভত রাইক্কে দে। মার দিক দিয়েরও এক, বাফর দিক দিয়েরও এক, আল্লাহ বানাইন্যর দিক দিয়েরও এক। ধর্ম বেশকম আছে, তো যারা ধর্ম ফালন গরর ভালা, উইতারে আদর গরি বুঝাইত ফারিবা দে। ডুমুর নান ব্যবহার গরিবা, ইতে গুনে গরি দে ফিডা, তুই ডুমুর নান ব্যবহার গইল্লে ডাবল ফিডা। ঠিক কিনা? ডঁর গরি বাতাও না। ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? ন মাতর কা? আন্নাসু কুল্লুহুম সিওয়া কা আসনানিল মুশতি। অনিল, অনি, অনির মধ্যে দাঁত 100-র মতো থাকে না ন থাকে? একই অনির দাঁত দিয়েই দাঁত বেগ্গুন সমান অধিকার। একই অনি, দাঁত বেগ্গুন সমান অধিকার। তবে এডে দাঁত উগ্গুয়া বড়, উগ্গুয়া ছোড। বড় ছোড থাইত ফারে, তবে অনি এক্কান, দাঁত বেগ্গুন অধিকার সমান। আর এডে বয়সে বড় থাইত ফারে, বয়সে ছোড থাইত ফারে, তবে বানাইন্যা আল্লাহ উগ্গুয়া। ঠিক কিনা? ডঁর গরি বাতাও না। এতল্লাই হাদিস শরীফত আছে, বড়রে সম্মান দিবা, ইতার আছে দে আজি শিখিত ফারিদ্দি। ছোডরে আদর গরিবা, ইতে আছে দে আজি আঁরে বড় হদ্দে, আর ন আঁরে গনদ্দে হনে। ঠিক কিনা? ডঁর গরি বাতাও না। এতল্লাই ছোডরে আদর গরিবা, বড়রে সম্মান দিবা। রসুলে হয় দে ইয়ান আঁর তরিকা, এই তরিকা তোঁয়ারা ন ছাড়িবা। আর উগ্গুয়া হাদিস, আলা ইন্না রাব্বাকুম ওয়াহিদ। তোঁয়ারা হান দিয়েরে শুনো, মন দিয়েরে শুনো, মনের কান দিয়েরে শুনো। আলা ইন্না রাব্বাকুম ওয়াহিদ। তোঁয়ারা বেগ্গুনর প্রতিপালক দুয়া না উগ্গুয়া? আবার হ। আঁরারে ফালইন্যা দুয়া না উগ্গুয়া? আঁরে মেম্বর আইয়েরে ফুছার গরের, তোঁয়ারে ফালেদ্দে হনে? আঁই হই দে আঁর আম্মা ফালেদ্দে। তুমারে হনে ফালে? আঁর বাফে ফালেদ্দে। ইতারারে হনে ফালে? ফারাইল্যা সর্দারে ফালেদ্দে। সর্দাররে হনে ফালে? মেম্বরে ফালেদ্দে। মেম্বররে হনে ফালে? চেয়ারম্যানে ফালেদ্দে। চেয়ারম্যানরে হনে? উপজেলা চেয়ারম্যানে। ইবারে হনে? এমপি। ইবারে হনে? মন্ত্রী। মন্ত্রীরে হনে? প্রধানমন্ত্রী। ইবারে হনে? প্রেসিডেন্টে। প্রেসিডেন্ট বেগ্গুনর উদ্দি হন? হয় জাতিসংঘ। জাতিসংঘর উদ্দি হন? হয় আল্লাহ। তো 50 মাইল ঘুরর কা, ডাইরেক্ট আল্লাহ হঅ না। ঠিক কিনা? ডঁর গরি বাতাও না। ঘুরি গারি অদত, ইল্লাল্লাহর মদত। ঠিক না বেঠিক? ডঁর গরি মাতো না। বেগ্গুনর ফালইন্যা দুয়া না উগ্গুয়া? আলা ইন্না রাব্বাকুম ওয়াহিদ। হান লাগাইয়েরে শুনো, মন দিয়েরে শুনো, তোঁয়ারা বেগ্গুনর প্রতিপালক দুয়া না উগ্গুয়া? ওয়া ইন্না আবাকুম ওয়াহিদ, তোঁয়ারা বেগ্গুনর মূল জন্মদাতা দুয়া না উগ্গুয়া? উগ্গুয়া, ইবার নাম হঅ। হ্যাঁ? মূল জন্মদাতা ইব্রাহিম নে? আদম আলাইহিস সালাম। তইলে আঁরার বানাইন্যা অইলদে আল্লাহ, জন্মদাতা আদম। আঁরা আদমর সন্তান। আদমরে আদম হয় কা, মা হাওয়ারে হাওয়া হয় কা, হতা লাম্বা রাখো। আঁরা আদমর ফোয়া। আদমর ফোয়া দে কি ডাইরেক্ট না মা বাফর মাধ্যমে? ন মাতর কা? মা বাফর মাধ্যমে। যারা হইবো দে আঁরা মা বাফর মাধ্যমে ন, ডাইরেক্ট আদমর ফোয়া, ইতে যারগো ফোয়া, যে মুরব্বি ন মানে। আর যে হইবো দে মুরব্বির মাধ্যমে আদমর ফোয়া, ইবা সুসন্তান। ঠিক না? আঁরা উম্মত, আঁরার নবীর নাম কি? মুহাম্মদ। ইবার উম্মত আঁরা। ডাইরেক্ট উম্মত না মাধ্যম দিয়েরে? ন মাতর কা? মাইধ্যম দিয়েরে, মুরুব্বি দিয়েরে নবীর হতা শুন্নি দে আঁরা। এই মাইধ্যম দিয়েরে নবী মানিবা, তুঁই সু উম্মত তাইবা। মাইধ্যম লাইগতো নয়, ডাইরেক্ট নবী মানিদ্দি, আহলে হাদিসর নাম দিয়েরে আহলে খবিস অইবা, তইলে তুঁই দারগো উম্মত অইবা দে। ঠিক কিনা? ডঁর গরি মাতো না। ألا إن ربكم واحد وإن أباكم واحد، لا فضل لعربي على أعجمي। আরবির দাম বাড়বে না গায়রে আরবির উঅরে। আরবি অলর দাম গায়রে আরবির উঅরে অইতো ন। لا فضل لعربي على أعجمي ولا أعجمي على عربي। গায়রে আরবির দাম আরবির উঅরে অইতো ন, জাগা দিয়েরে দাম অইতো ন। ولا أحمر على أسود, হনো লাল হালাইয়ার দাম অইতো ন, হনো হালাইয়া লালর দাম অইতো। রং দিয়েরে দাম হবে না, জাগা দিয়ে দাম হবে না। বানাইন্যা উগ্গুয়া, বাফ উগ্গুয়া, তো দাম কি দি বাড়াইবা? إلا بالتقوى। দাম বাড়াইতে মনে চাইলে উগ্গুয়া ট্যাবলেট খাআ ফরিবো, ট্যাবলেট ইবার নাম অইলদে তাকওয়া। ডঁর গরি হঅ। আবার হঅ। আবার হঅ। তইলে বানাইন্যা উগ্গুয়া দেই, অধিকার সমান, বাফ উগ্গুয়া দেই, অধিকার সমান। জাগা দিয়েরে দাম হবে না, রং দিয়ে দাম হবে না, টাকা দিয়ে দাম হবে না। দাম বাড়াইতে লাইলে উগ্গুয়া ট্যাবলেট লাইবো। আবার হঅ। আবার হঅ, আবার হঅ। তাকওয়া ইবা আরবি শব্দ, ইবা বাংলা মানি লইলো। তাকওয়া হারে হয়? যে হাজে আল্লাহ রাজি, আঁই আছি, আল্লাহ রাজি নাই, আঁই নাই, ইবার নাম তাকওয়া। হঅ, আল্লাহ রাজি, আঁই আছি, আল্লাহ রাজি নাই, আঁই নাই, ইবার নাম তাকওয়া। ঠিক কিনা? ডঁর গরি মাতো না। বলে আল্লাহ ইবা দেহা ন যার, ইবা রাজি নে নারাজ কেনে বুঝিবা? আল্লাহ হঅদে মডেল ফাটাই, বিশ্ব নবী, ইবা যা গইজ্জে গরিবা, ন গরে দিন ছাড়িবা, আঁই আল্লাহ কবুল গরি ফেলাইয়ুম। ঠিক কিনা? ডঁর গরি মাতো না। তইলে জাগা দিয়েরে দাম বাড়িবো দে, বিল্ডিং দিয়েরে দাম বাড়িবো দে, পার্টি দিয়েরে, দল দিয়েরে, অস্ত্র দিয়েরে, দাফট দিয়েরে, ক্ষমতা দিয়েরে, না তাকওয়া? আবার হঅ। তাকওয়া হারে হয় দে? আল্লাহ রাজি, আঁরা আছি। আল্লাহ রাজি নাই, আঁরা নাই। তে রাজি নারাজ বুঝিবা কেনে? বিশ্ব নবীরে চাইবা। ইবা যা গইজ্জে করণীয় গরিবা, বর্জনীয় ছাড়িবা, আল্লাহ কবুল গরিবো। ঠিক কিনা? ডঁর গরি মাতো না। আউলিয়া জগতর সম্রাট মাহবুবে সুবহানি, গাউসে সমদানি, কুতুব রব্বানি, হযরতে শাহ আব্দুল কাদের জিলানী, বেগ্গুন হঅ রহমতুল্লাহি। ইবা আউলিয়া জগতর সম্রাট। ইবা আউলিয়া জগতর সম্রাট কেনে অইলো? ইবা যেত্তে 9 বছইজ্জা ফোয়া। হ বছইজ্জা? এত্তে এই দেশত উগ্গুয়া বড় বুজুর্গ আছিল। বউত বড় বুজুর্গ। তারা তিনজন ফথত দেহা অইয়ে। তিনজনে হতা হঅর। ওবা, তুঁই হডে যঅদ্দে? হঅদে অমুক জাগাত উগ্গুয়া বড় বুজুর্গ আছে, আঁই ইবার লয় দেহা গইত্তাম যাইদ্দে। তো তুঁই হডে যঅদ্দে? হঅদে আঁইও দেহা গইত্তাম যাইদ্দে। তো তুই গুরা ফোয়া 9 বছইজ্জা, তুই হডে যঅদ্দে? হঅদে আঁইও দেহা গইত্তাম যাইদ্দে। ওই তিন্না তিন জাগাত্তুন বাইর অইয়ে, ফথত তিনুয়া এক অইয়ে, যারদে বুজুর্গর লয় দেহা গইত্তো। এহন ফথ ইয়ান হাইল্যা, গফসফ মারের। হঅদে তুঁই যাইতা লাইগ্যো দে বুজুর্গ ইবার লয় দেহা গরিবার লাই, তোঁয়ার নিয়ত কি? হঅদে আঁই অভাব অনটনে মরি যাইরগই, আঁই হজরতত্তুন দোয়া লইয়ুম, ইবার দোয়া আল্লাহ কবুল গরিবো, আল্লাহ আঁরে সম্পদ দিবো। আঁই দোয়ার লাই যাইদ্দে। একজন হইয়ে। তুঁই কিল্লাই যঅদ্দে? হঅদে আঁই অইলাম দে উগ্গুয়া বড় মুহাদ্দিস, আঁই মুফাসসির, আঁই ইসলামী স্কলার। ইবা বুজুর্গ বুলি আঁই শুন্নি, ইবা হুদু বুজুর্গ না এলম আছে, এলম আছে না নাই ফরীক্ষা গইত্তাম যাইদ্দে। এন এন সোয়াল গইজ্জুম দে, এলম ন তাইলে আটকি যাইবো। আঁই যাইদ্দে ইবারে ফরীক্ষা গরিবার লাই। উইবা যারদে টিঁয়া ফইসা ফাইবার লাই, দোয়ার লাই। তো তুই গুরা ফোয়া, 9 বছইজ্জা ফোয়া, তুই কিল্লাই যঅদ্দে? ইবার নাম অইলদে আব্দুল কাদের জিলানী, বেগ্গুনে হঅ রহমাতুল্লাহি। তুই কিল্লাই যঅদ্দে? হঅদে আঁই যাইদ্দে, আঁই শুন্নি দে ইবা আল্লাহর ওলি। ইবা দোয়া গইল্লে আল্লাহ কবুল গরিবো। এ হতাল্লাই ইবাত্তুন দোয়া লইতাম যাইদ্দে, আল্লাহ আঁরে উগ্গুয়া আল্লাহর ওলি অইবার লাই তৌফিক দিবার লাই ইবাত্তুন আঁই দোয়া লইয়ুম। আল্লাহ ইবার উসিলায় আঁরে নেককার। ওই মুরব্বি মানিয়েরে মানের দে। ঠিক কি না? ডঁর গরি মাতো না। ইতারা তিনজন যাইয়েরে বুজুর্গর দরবারত গিয়ে কশফ এলহাম। কশফ, আল্লাহ গায়েবি খবর বন্দারে জানাইত ফারে না ন ফারে? বউত সমত আইদ্দে আলিয়ে কি অইবো? মনে মনে গুজুরের অই গিয়ে এন্ডিল্লা, অন্যান্য মর। কশফ এলহাম দিয়েরে বুজুর্গ ইবে তিনজনর মনর খবর জানে। যাইয়েরে তিনজন গোল ধরিয়েরে বইস্যে, কেয়ারে মাইত্তো ন দে। হদ্দে বা তুঁই দোয়ার লাই আইস্যো দে না, টিঁয়া ফইসা অভাবত আছো দে, যাও আঁই দোয়া গরি দিলাম, ওই দিনর অপেক্ষা গরো, স্বর্ণের বাটি, স্বর্ণের গড়া তোঁয়ার ঘরত আল্লায় দান গরিবো, যাও। ইবা হনো ন হয়, ইবা কশফ দিয়েরে, কিল্লাই আইস্যে ইয়ান জানি, দোয়া গরি দিয়ে, বাড়িত গিয়ে, ইবা বিরাট ধনী অই গিয়ে। হদ্দে অনে আইস্যন দে বড় হুজুর দেই, আঁরে ফরীক্ষা গরিবার লাই, আঁরে বেইজ্জত গরিবার লাই। অনর ফইল্লা সোয়াল ইবা, ইবার জোয়াব ইবা। 2 নম্বর সোয়াল ইবা, জোয়াব ইবা। 3 নম্বর সোয়াল ইবা, জোয়াব ইবা। ইবা ধরো। হারা আটকাইতে মারছি, ইবা তো বেগ্গিন দে, আঁর 14 গুষ্টির খবর উদ্দা জানে। হদ্দে আঁত্তে ডর লাগের, আঁত্তে ডর লাগের। একদিন তুঁই খ্রিস্টানর ফাঁদত ফরিবা, বেঈমান অইবা, মুরতাদ অইবা, বেঈমানি অবস্থাত মারা যাইবা। ওদে এলম তাইলে অইতো ন, এলম দে আল্লাহওয়ালা, আল্লাহওয়ালারে বেইজ্জত ন গইজ্জো। ঠিক কি না? ডঁর গরি মাতো না। এইল্লা বউত কে আছে না নাই? এলমর ফখর দেখায় দে। আছে না নাই? হদ্দে আঁত্তে ডর লাগের। ঘটনা ঘটি গিয়ে, এই জমানার বাদশা এক জাগাত রাষ্ট্রদূত বানাইয়েরে আরেক রাষ্ট্রর মইধ্যে ফাটাইয়ে। ইবা বড় জ্ঞানী মানুষ, এলমর সাগর, ইবা এডে আরো রাষ্ট্রদূত অইয়েরে অইন্য রাষ্ট্রত ফাটাইয়ে। এডে যাইয়েরে খ্রিস্টানর মাইয়াফুয়া উগ্গোর প্রেমে আসক্ত অইয়ে। ইবা হয় দে, আঁই তোঁয়ারে বিশ্বাস গইজ্জুম, তোঁয়ার প্রেমরে বিশ্বাস গইজ্জুম, তবে তোঁয়ার লয় বিয়া অইত ফাইত্তো ন, তুঁই এক আল্লাহ মানো দে, আঁরা আল্লাহ তিন্ন মানি। তো ধর্ম দুইয়ান যেত্তে অইয়ে, বিয়া অইতো, তুঁই ইসলাম ধর্ম ত্যাগ গরি খ্রিস্টানি ধর্ম লইলে আঁই তোঁয়ারে বিয়া গইজ্জুম। এইতে মাইয়ালা ইবার ফাঁদত ফরি ইসলাম ত্যাগ গরি খ্রিস্টানি ধর্ম লইয়ে। ইয়ার বাদে হয় দে তোঁয়ার হতা আঁই মান্নি, ধর্ম এক অই গিয়ে, আঁই খ্রিস্টান অইলাম, আইয়্যো আঁই তোঁয়ারে বিয়া গইজ্জুম। ও তোঁয়ারে আঁই বিশ্বাস কেনে গইজ্জুম? যেই মানুষ নিজর খোদার লয় বেইমানি গইল্লা, নবীর লয় বেইমানি গইল্লা, ইবা দে আঁর হতা রক্ষা গরিবো, প্রমাণ কি? আঁত্তুন নান মুনাফেকর জামাই লইতাম ন। বউ ন ফাই বেইমানি গরি মারা গিয়ে। নাউজুবিল্লাহ হও না। ফোয়া 9 বছর যিবা আছে না নাই? আছে না নাই? বইন ফতিক্কায়, তুই আইস্যস আঁত্তুন দোয়া লইবার লাই, আঁই আজিয়া মরি না হালিয়া মরি, তোরে আল্লায় ওলি বানাইবার লাই। ওই দিনর অপেক্ষা গর, বগদাদর জামে মসজিদর মেহরাবত তুই থিয়াইয়েরে হবি একদিন, قدمي هذه على رقاب كل أولياء الله تعالى في الدنيا। তুই একদিন বগদাদর জামে মসজিদর মিম্বরত দাঁড়াইয়েরে হবি, তামাম দুনিয়ার আউলিয়া অক্কল যেইয়ত গর্দান আইবো, এডের উঅরে আমি আব্দুল কাদের জিলানীর ঠেং রাইক্কুম। সুবহানাল্লাহ হও না। সুবহানাল্লাহ হও না। তামাম দুনিয়ার আউলিয়ার গর্দানর উঅরে আঁই আব্দুল কাদের জিলানীর ঠেং রাইক্কুম। এইল্লা হইত ফারিবি নি, এত্তর ওলি আল্লায় তোরে বানাইবো, যা। কলন্দর هر چه گوید دیده گوید। এন এক্কান সময় আই গিয়ে, বগদাদর জামে মসজিদর মইধ্যে আব্দুল কাদের জিলানী উডিয়েরে হর, قدمي هذه على رقاب كل أولياء الله تعالى في الدنيا। তামাম পৃথিবীর আউলিয়া বেগ্গুনর ঘাড়র উফরে, গর্দানর উফরে ঠেং রাখতে পারি আমি আব্দুল কাদের জিলানী। وعبد القادر المشهور اسمي وجدي صاحب العين الكمال، أنا الجيلي محيي الدين اسمي وأعلامي على رأس الجبال। এনে আই গিয়ে হই ফেলাই দিয়ে। আল্লাহ, আব্দুল কাদের জিলানী, আউলিয়া কেরামর ঘাড়র উফরে ঠেং, ইয়ে তো গাঁ সওয়াল, আঁই ন বুঝি দে সওয়াল ইবে। কি? অবা আব্দুল কাদের জিলানী, তুঁই নয় বড় ওলি, আরগুন নয় তোঁয়ার তুলনায় ছোড। এতল্লা ইতারার গর্দানর ঠেং তুলি দিবা, ইন কি মাইনষর হাম না ওয়া? তুঁই নয় বড় দেইরি, উতারা তোঁয়ার তুলনায় ছোড দেইরি, ইতারার ঘাড়র উঅর গর্দানর উঅর ঠেং তুলি দিবা, ইন কি বড় মাইনষর হাম না? আব্দুল কাদের জিলানী জোয়াব দের আঁরে। বলে, তোঁয়ার লয় দেহা অইয়ে না? কিতাব চাই দেইরি, কিতাবত আছে দেইরি। ঠিক না? আব্দুল কাদের জিলানী জোয়াব দের, হদ্দে আঁই তারার গর্দানর উঅর ঠেং তুলি দি দি ন। তারা বেয়াগ্গুনে গর্দানা আইয়েরে ঘষি ঘষি আঁর ঠেঙ্গর তলত লাগাই দিয়ে দে। সুবহানাল্লাহ। আঁই ঠেং তুলি দি দি ন, ইতারা গর্দানা লাগাই দিয়ে দে। ইয়ান কি মানি? ইয়ান মানি বুঝিবার লাই নাজিরাত রেল স্টেশন আছে না নাই? ন মাতর কা? এডে রেলর ইঞ্জিল আইয়ে না ন আইয়ে? ইঞ্জিলে হইত ফারিবো, আঁই শহরত যাইয়ুম। ইঞ্জিল দে যাইবো হইত ফারের, যাইতো ফারের। ঠিক নে? ওমা, অইল নাচে নাচে, বোয়াল নাচে, এডে দাইরকা ফুড়িও নাচের। ডাব্বো হতা হয় দে, আমরাও শহরে যাব। উইতে ইঞ্জিল দে যাইত ফারিবো হর যার। তোরা কেনে যাবি? তোরা তো ফুতা। ঠিক না বেঠিক? তোরা কেনে যাবি? হদ্দে আঁরার লাই উগ্গা রাস্তা আছে। ইঞ্জিল যেত্তে শহরর মিক্কা রওয়ানা অইবো, আঁরা ডাব্বো অইয়েরে আগদি তাইলে বাড়ি হাই ফাডি যাইয়ুম। ডাগদি তাইলে ঘষা হাই ফাডি যাইয়ুম। এই ডাগদি তাইলে আঁসা হাই ফাডি যাইয়ুম। এই তিন রাস্তা ব্যবহার গরি ন ফাইজ্জুম। আর উগ্গা রাস্তা আছে, ইঞ্জিল যখন শহরর দিকে রওয়ানা হবে, আঁই আঁর হল্লা নিয়েরে ইঞ্জিলর ঠেঙ্গর লয় বাঁধি দিয়ুম। ঠিক কিনা ডঁর গরি মাতো না। ইঞ্জিল চলবে, আমি চলবো, থামবে, আমি থামবো, সে পৌঁছে যাবে, আমি পৌঁছে যাব। নিজর টানে নয়, ইঞ্জিলর টানে যাইদ্দি। ঠিক কিনা ডঁর গরি মাতো না। এহন ডাব্বার হতা হয় দে, আঁরাও যাইয়ুম। হনাই দিয়া। তুই আইয়র না ফুত। আচ্ছা। তোঁয়ারারে আঁই মইধ্যেদি হতা এক্কান ন হইলাম? গুরুম গারুম গইত্তে লাইলে রাজনীতির ময়দানত যও, গান গাইতে লাইলে আলাদা মাহফিল গরো। ইয়ান অইলদে রুহানি হসপিটাল। তো গান তো আঁর ফোয়ায়ও গায়, আলমগীর কাওয়াল গান গায়। ইতার গান ইবা শুনিবা। ইতে ইসলামর দাওয়াত, সুন্নতর দাওয়াত দে। আল্লাহ কবুল গরুক, আমিন হও। আইয়ন না? ফোয়া ইবা মাওলানা রফিকুল্লাহ, কক্সবাজারর মইধ্যে বউত বড় আলেম আছিল। হাটহাজারী আল্লামা শফি সাব হুজুরর খলিফা আছিল। গত বছর হঠাৎ মইধ্যে এন্তেকাল অই গিয়ে। এ আল্লামা রফিকুল্লাহ, ইতান ফোয়া ওবায়দুল্লাহ, গোডা বাংলাদেশর মইধ্যে হনো ডিস্ট্রিক্ট বাকি নাই মাহফিল ন গরেদ্দে। ইয়ার বাদে এরা ভাষাও ভালো, জবানও ভালো, আল্লাহ পাকে তারার বয়ান ইনরে এবাদত হিসাবে কবুল গরুক। আঁরা হনো দল গরইন্যা ন, আঁরা আল্লাহর দরবারত আল্লাহ কুত্তা হিসাবে গ্রহণ গরুক, আঁরা রাজি আছি, আলহামদুলিল্লাহ। মানুষর ফান ফুর্তির দরকার নাই। যাই হোক, আরো বড় বড় আলেম অল আছে, জামিয়া ইসলামিয়া নানুপুর ওবায়দিয়ার মোহতমিম সাব আইবো, দোয়া গরিবো, ওবায়দুল্লাহ রফিক সাব বয়ান গরিবো, আরো বয়ানি অল আছে, বয়ান গরিবো। আল্লাহ পাকে আঁরারে কিয়ামতর দিন এই আজিয়া বইয়েরে কিছু কথাবার্তা শুনিদ্দি, এই মেডিয়ান আঁরার পক্ষে সাক্ষী দিবার আল্লাহ তৌফিক দান গরুক। ইয়ানর বিনিময়ে আল্লাহ আঁরার বাকি হায়াত্তান সুন্দর হায়াত, উজ্জ্বল হায়াত, শান্তির হায়াত আল্লাহ আঁরারে দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.